소취받양 경미야, 보여요. 안녕. 보여요. 여기에도 못 이릴 것 같아요. 남양이 더 이쁜 것 같아요. 밑에서는 참 이뻤는데. 남양호. 오, 우와 진짜 예쁘다. 경미야 옆에 보고 있어. 대박이에요. 이야. 방금 이렇게 아름다운 날이 있다니. 왼쪽 아래쪽이 메타 셀칼을 가로채입니다. 바로 아래쪽이죠. 메타 셀칼이요. 자전거 타고 있는 게 보일 텐데 지금. 우리 서장원 씨와 안정원 씨. 자전거 타는 거 보일 텐데. 찾아보겠습니다. 장원이랑 보고. 장원이는 저거 자전거 타고 있을 텐데. 고의를 나누고 있으니까. 제가. 저거 탔나? 형, 저거 아니에요, 형. 위에. 형, 저거 아니에요, 형. 위에. 내가. 여기가. 엔... 邊. 하고 싶은 이리 dam는. 식으로. Typ은 이런 이름. 감사합니다.